వెల్కమ్ టు ఫ్యాక్ట్ చెక్. నేను వైష్ణవి. 10 మందితో మాట్లాడితే వాళ్ళు 8 మంది సరిగ్గా నిద్ర పట్టడం లేదన్న అసంతృప్తి వ్యక్తం చేస్తున్నారు. శారీరక శ్రమ చేస్తే ఒళ్ళు తెలియకుండా నిద్రపోతాం, కానీ బుర్ర పెట్టి చేయాల్సిన పనుల విషయంలో మాత్రం ఆ పని రివర్స్ అవుతుంది. మహిళల విషయంలో ఇది మరీ ఎక్కువగా ఉంటుంది. 2020 నేషనల్ హెల్త్ ఇంటర్వ్యూ సర్వే ప్రకారం అమెరికాలో 14.5% పెద్దలు నిద్రపోవడంలో ఇబ్బంది పడ్డారు. 17% మంది నిద్రని కొనసాగించడంలో సమస్యలు ఎదుర్కొంటున్నారు. నేషనల్ హార్ట్, లంగ్ అండ్ బ్లడ్ ఇన్స్టిట్యూట్ ప్రకారం అమెరికాలో 70 మిలియన్ల మంది దీర్ఘకాల నిద్ర రుగ్మతలతో బాధపడుతున్నారు. పురుషుల కంటే మహిళలే ఎక్కువ నిద్ర సమస్యలతో ఉన్నారు. 2020 NHIS సర్వే ప్రకారం 17% మహిళలు నిద్రపోవడంలో ఇబ్బంది పడ్డారు. పురుషుల్లో ఈ శాతం 11.7 మాత్రమే. మహిళల నిద్రలేమికి కారణాలుగా ఋతుస్రావం, గర్భం, మెనోపాజ్ సమయంలో ఈస్ట్రోజన్, ప్రొజెస్టెరాన్ స్థాయిలో మార్పులు కారణంగా చెబుతున్నారు. ఇదే సమయంలో మహిళలు ఆందోళన, డిప్రెషన్ లేదా ఒత్తిడితో ఎక్కువగా బాధపడతారు. ఇవి నిద్రలేమికి దారితీస్తున్నాయి. మహిళల్లో నిద్ర సమస్యలను తగ్గించే మార్గాల్ని కూడా నిపుణులు సూచిస్తున్నారు. ప్రతిరోజు ఒకే సమయానికి నిద్రపోవటం, లేవటం హ్యూమన్ వాచ్ని క్రమబద్ధం చేస్తుంది. అయితే పడుకునే ముందు 30 నుంచి 60 నిమిషాల పాటు స్మార్ట్ ఫోన్లు లేదా ల్యాప్టాప్లు వంటి ఎలక్ట్రానిక్ పరికరాలను ఉపయోగించకుండా ఉంచటం, ధ్యానం, ఇంకా యోగా లేదా డీప్ బ్రీతింగ్ వంటి రిలాక్సేషన్ టెక్నిక్ల ద్వారా కూడా ఒత్తిడిని తగ్గించుకోవటానికి ప్రయత్నించాలి. రెగ్యులర్గా వ్యాయామం చేయటం, సమతుల ఆహారం తీసుకోవటమే మంచిది. దీర్ఘకాల నిద్ర సమస్యలకు కాగ్నిటివ్ బిహేవియరల్ థెరపీ లేదా స్లీప్ స్పెషలిస్ట్ని సంప్రదించాలని కూడా నిపుణులు సలహాలు ఇస్తున్నారు. అయితే నిద్ర వల్లే ఇతర ఆరోగ్య సమస్యలు కూడా వస్తాయి. నిద్రను జాగ్రత్తగా కాపాడుకుంటే ఆరోగ్యాన్ని కాపాడుకున్నట్లే. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి.